హలో గైస్, మీరు చూస్తున్నారు కర్నూలు బై ఇన్ కొరియా. ఇక్కడ కనిపిస్తున్న బైక్లన్నీ హార్లీ డేవిడ్సన్ బైక్లు. అయితే సౌత్ కొరియాలో ఒక కాలనీకి చెందిన ప్రజలు మొత్తం కలిసి ఎవరికైతే ఇలాంటి బైక్లు ఉంటాయో వాళ్ళందరూ కలిసి ఒక కమ్యూనిటీగా ఉండి ఈ బైక్లతో వీకెండ్స్ రైడ్ చేస్తుంటారు అనమాట. శనివారం ఆదివారం సిటీ మొత్తం అయితే ఇలాంటి పెద్ద పెద్ద రోడ్లలో అయితే వాళ్ళు రైడ్ చేస్తుంటారు. మన ఇండియాలో కూడా ఇలాంటి కల్చర్ ఎక్కడైనా ఉందంటే ప్లీజ్ దయచేసి కామెంట్ చేయండి, నేను కూడా తెలుసుకుంటాను. ఇలాంటి రైడ్లు అన్నీ ఓన్లీ లవ్ బర్డ్స్ మాత్రమే చేస్తుంటారు. మన ఇండియాలో కూడా అయితే చేస్తుంటారు కొంతమంది. అయితే మీలో ఎవరైనా చేసింటే ప్లీజ్ కామెంట్ చేయండి.